Okay, today now we have to see the three address code. The three address code is a type of intermediate code which is easy to generate and can be easily converted to machine code. It is a form of one of the form of the intermediate code which can be easily generated and which can be easily converted to machine code. Okay, see the next point is important one. Here we use at most three addresses. We use at most three addresses. It makes use of at most three addresses means nothing but three variables. In our language, they are called them as the three variables. Okay, it makes use of at most three addresses. Okay, and one operator to represent an expression. Clear. It makes use of at most three variables and one operator to represent an expression. When an expression is given. How we can represent it in three address code means it will take at least maximum it will take three variables and one operator. Okay, and the value computed at each instruction is stored in some temporary variable generated by the compiler. The result computed at each instruction for each statement, whatever result came, that result will be stored in a temporary variable generated by the compiler. We will see that one in the example. When we see the example, we will understand this point. So from this point, mainly what we have to understand is the three address code, the name itself giving some clue, it will make use of at most three addresses, means nothing but three temporary variables. It will, okay, here every statement will contain a maximum of three variables it will contain and one operator to store, to represent an expression and the value of that statement are stored in the result of that statement will be stored in some temporary variable generated by the compiler. The compiler decides the order of operation given by the three address code. Okay, the compiler would decide in which order we have to execute the three address code is decided by the compiler. The order of execution of the three address code is decided by the compiler. The general representation of three address code will be like this. A is equal to B operator C. A is equal to B of C. That is a general representation. Okay. Here it has three variables or three addresses are there. There A, B, C are the three addresses it is using. An assignment operator is used for is the operator. Okay. To copy the result to A, it is an assignment operator. And this OP, this operator OP is as per the given expression, the expression contains the operator that is given here. So the general representation of the three address code is like this. A is equal to B operator C. A, B, A, B, C are the three addresses. We can call them as the three variables or three addresses. That's why every statement in the given program, we try to represent every statement in the program in the form of three address code. The duty of what will happen here is, okay, whatever the program given to this one, every line in the program is tried to convert into the three address code. Internally, the code will be converted into the three address code. Where ABC represents operands like names, constants, or compiler generated temporaries. Okay, the ABC addresses can be names of the variables in the expression, or constant values in the expression, or compiler generated temporary variables. ABC even avochandi. Man expression lo unna variable names avochu, ledha man expression lo unna constants avochu, ledha compiler generated temporary variables avochu. And op is the operator. Clear? This is the general representation of the three address code. Clear? And rough idea. Three address code leyandi. It will maximum use three addresses or three variables. It try to represent every statement using three variables, a maximum of three variables. Whenever a programming line is given to this one, it will try to rewrite the programming line in the form of a three variables. That is the three address code. Clear, Andy? Some common three address code instruction forms are some important common in three address code instruction forms are he has given. Even important and the forms important.
ఎందుకంటే ఎగ్జాంపుల్ చేసేటప్పుడు ఈ ఫార్మ్స్ పేస్ చేసుకుని వీ విల్ డూ ద ఎగ్జాంపుల్స్. ఓకే వన్ మోర్ టైమ్. ఓకే అండి, సి త్రీ అడ్రస్ కోడ్ ఇస్ ద ఇంటర్మీడియట్ కోడ్ రిప్రజెంటేషన్. వన్ ఆఫ్ ద టైప్ ఆఫ్ ఇంటర్మీడియట్ కోడ్ రిప్రజెంటేషన్ ఇస్ త్రీ అడ్రస్ కోడ్. ఇట్ ఈస్ వన్ టైప్ ఆఫ్ ద ఇంటర్మీడియట్ కోడ్ రిప్రజెంటేషన్. ఓకే, వెన్ అవర్ ద సింటాక్స్ ట్రీ ఫ్రమ్ ద సిమాంటిక్ అనాలిసిస్ ఇస్ గివెన్ టు ద ఇంటర్మీడియట్ కోడ్ జనరేషన్. ఓకే, ఫస్ట్ దట్ విల్ కన్వర్ట్ ద సింటాక్స్ ట్రీ ఇన్ టు డాగ్, అండ్ ఫ్రమ్ ద డాగ్ ఇట్ విల్ ట్రై టు కన్వర్ట్ ద ఎక్స్ప్రెషన్ ఇన్ టు ఏ three address code. The expression will be converted into a three address code. Basing from the DAG, it will try to convert the expression into three address code. After DAG is constructed, basing on the information given by the DAG, that in the expression will be converted to three address code. Here, what is this three address code is? In three address code, every statement is represented with a maximum of three variables. Every statement will be regenerated with a maximum of three variables, so using only a maximum of three variables, maximum of three addresses, every statement will be rewritten. That rewritten code is called the intermediate code. Okay, it is the rewritten code with three maximum of three variables is called the one type of intermediate code. Clear? Any statement we have given, it will try to rewrite the same code with maximum of three variables. The variables may be, so if required, it will, the compiler will create some temporary variables also. Whenever required, while writing the three address code, whenever required, if demanded, the compiler will create some temporary variables. Okay, it will try to use the variables already present in the expression, and if required, the compiler will create some additional temporary variables also. Okay, so in a, we try to rewrite every statement or every expression using a maximum of three addresses. That's why this code is called a three address code. Okay, the code which is generated in this form is known as three address code. Why? Because if you take any line in this code, it will contain a maximum of three variables only it will contain. That's why that code which is generated here is known as the three address code. The general form of the three address code is like this: A is equal to B of C, where A, B, C are the addresses or variables, and OP is the operator. The general format of the three address code, every three address code statement will look like this one, where this variables A, B, C can be names in the expression or constant values in the expression or temporary variables generated by the compiler. They can be compiler, temporary generated compiler variables, or the variables given in the expression or the constants given in the expression, depending on the situation. Now we will come to the common three address instruction forms, common three address code instructions ela untayo chuddanu konni important ivi, which is a main important one. Light clear ga raatledandi? మేబీ సిగ్నల్ ప్రాబ్లమ్స్ ఉంటాయి అనుకోండి. ఫస్ట్ వన్ ఇస్ ద అసైన్మెంట్ స్టేట్మెంట్. మీ ప్రోగ్రామింగ్ స్టేట్మెంట్ అసైన్మెంట్ స్టేట్మెంట్, ద ఫస్ట్ ఫార్మ్ ఆఫ్ త్రీ అడ్రస్ కోడ్ ఫార్మ్ ఇస్ ద అసైన్మెంట్ స్టేట్మెంట్. ఓకే, ఇట్ ఈస్ లైక్ దిస్: ఎక్స్ ఇస్ ఈక్వల్ టు వై ఆపరేటర్ జెడ్, అండ్ ఎక్స్ ఇస్ ఈక్వల్ టు ఆపరేటర్ వై. త్రీ అడ్రస్ కోడ్ విచ్ కంటైన్స్ అసైన్మెంట్ స్టేట్మెంట్. ద ఫస్ట్ ఫార్మ్ ఇస్ త్రీ అడ్రస్ కోడ్ విచ్ కంటైన్స్ ద అసైన్మెంట్ స్టేట్మెంట్. ఇట్ విల్ బి లైక్ దిస్: ఎక్స్ ఇస్ ఈక్వల్ టు వై ఆపరేషన్ operator z, or x is equal to operator y, x will not be there, y. Okay, simply only here if you see the second one, only two variables are there, x and y, one operator. Here three variables with the operator. Clear? The first form of the three address code representation is using assignment statement. It is, the general syntax will be like this: x is equal to y of z, and x is equal to of y. These are the two statements using the assignment operator. Here x, y, z are the operands, op is the operator. That is the first form of three address code is the assignment one.
Clear. Now we will go for the second form of the 3_ copy statement. The copy statement in the 3_ will be like this: x is equal to y, where x and y are the operands, and equal to the assignment operator. Okay, directly y mark on x will copy the element. We will write like this: x is equal to y. This is the copy statement of the 3_. This is the assignment statement. The assignment statement will be in this format. The copy statement will be in this format. Clear? These are the first two types of instruction formats of the 3_: assignment statement, copy statement. అంటే ఇవి ఎందుకు చూస్తున్నాం అంటే నెక్స్ట్ ఎగ్జాంపుల్స్ లో ఎప్పుడన్నా మీకు ఒకవేళ ఎక్కడన్నా మీ ఇచ్చిన ఎక్స్ప్రెషన్ లో ఏ ఈజ్ ఈక్వల్ టు బి ఉంది అనుకోండి, దానికి 3_ ఎలా రాస్తాం అంటే ఎక్స్ ఈజ్ ఈక్వల్ ఈ ఫామ్ లో రాస్తామండి. మీ ఎక్స్ప్రెషన్ లో ఎక్కడైనా సరే కాపీ స్టేట్మెంట్ ఉంటే దాన్ని ఈ విధంగా రాయాలి అని మీనింగ్. మీ ఫార్ములాలో ఎక్కడైనా ఏ ఈజ్ ఈక్వల్ టు బి ఉంది లేదా మీ ప్రోగ్రామ్ లో ఎక్కడైనా ఏ ఈజ్ ఈక్వల్ టు బి ఉంటే వి విల్ రైట్ దట్ వన్ హియర్. సి మాక్సిమం 3 వేరియబుల్స్ అన్నామండి, 3 వేరియబుల్స్ ఉండాలని లేదు, మాక్సిమం 3 వేరియబుల్స్, నాట్ ఎగ్జాక్ట్లీ 3 వేరియబుల్స్. ఇక్కడ చూడండి, ఎట్మోస్ట్ 3 అడ్రసెస్ అన్నాడు. ఎట్మోస్ట్ అంటే మాక్సిమం 3 అడ్రసెస్ మాత్రమే, ప్రతిసారి 3 అడ్రసెస్ ఉండాలని రూల్ ఏం లేదు, అని 3 కంటే ఎక్కువ మాత్రం ఉండకూడదు. క్లియర్ అండి? మాక్సిమం 3 వేరియబుల్స్ బట్ నాట్ 3 ఎగ్జాక్ట్ 3 వేరియబుల్స్, ప్రతిసారి ఎగ్జాక్ట్ 3 వేరియబుల్స్ ఉండాలని లేదు, మాక్సిమం 3 వేరియబుల్స్ ఉండాలి. That is the thing. Remaining all clear, Andy? Maximum 3 variables. Antavur ke pratisari 3 variables. Sundalam rule hai the in le. 3 kante ekku matra ono gudan. 3 kante ekku unta statement ni malli mana divide just kawale. Okay. Whenever we have the situation of assignment, we will do like this. We will use this syntax. Whenever we want to copy statement in the expression, mana expression ekka na copy cheyal sasthe, we will use this syntax. Assignment unte we will use this one. Endukante formulas unte. అలాంటప్పుడు ఈ ఫార్ములా మనకు ప్రోగ్రామ్ లో ఫార్ములా ఉన్నాయి. వి విల్ గో ఫర్ అసైన్మెంట్ వన్. ఒకవేళ మీ ప్రోగ్రామ్ లో ఇఫ్ ఎల్స్ స్టేట్మెంట్స్ ఉంటే హౌ టు రైట్ ద జంపింగ్ కండిషనల్ జంప్స్. ఇఫ్ ఎల్స్ స్టేట్మెంట్స్ కనుక ఉంటే దాన్ని జనరల్ గా ఎలా రాస్తామని హీ హాస్ గివెన్. కొన్ని ఎక్కువగా రెగ్యులర్ గా వాడే వాటికి చెప్తున్నాడండి. ఇఫ్ ఎల్స్ స్టేట్మెంట్ ఉంటే ఇఫ్ ఎక్స్ రిలేషనల్ ఆపరేటర్ వై గో టు ఎక్స్, ఇది క్యాపిటల్ ఎక్స్ అండ్ ఇది స్మాల్ ఎక్స్, డిఫరెన్స్ ఉంది, రెండు సేమ్ కాదు, రిమెంబర్ దట్ వన్. ఇఫ్ ఎక్స్ రిలేషనల్ ఆపరేటర్ వై గో టు ఎక్స్ చేద్దామండి. ఎగ్జాంపుల్ చేసినప్పుడు మీకు సింటాక్స్ ఎలా వాడతామని మీకు క్లారిటీ ఉంటుందండి, నో నీడ్ టు వరీ. ఇఫ్ ఎక్స్ రిలేషనల్ ఆపరేటర్ వై గో టు ఎక్స్, దిస్ ఇస్ ద ఫార్మ్ ఆఫ్ కండిషనల్ జంప్. 3_ కోడ్ లో కండిషనల్ జంప్ ఎలా రాస్తా అంటే ఇలా రాస్తా ఉంది ఇక్కడ. హియర్ ఎక్స్ అండ్ వై ఆర్ ద ఆపరెంట్స్, ఈ ఎక్స్ వై ఆపరెంట్స్. ఓకే, దిస్ ఎక్స్ ఇస్ ద ట్యాగ్ ఆర్ లేబుల్. ఈ ఎక్స్ అనేది ఏంటంటే ట్యాగ్ ఆర్ లేబుల్ అండి. ఎక్స్ రిలేషన్ ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఎక్స్ లెస్ దెన్ వై అయితే ఎక్కడికి వెళ్ళాలి, ఫాల్స్ అయితే ఎక్కడికి వెళ్ళాలి అన్నప్పుడు ఏం చేస్తారు, ఈ లేబుల్ వాడతాండి. ఇఫ్ ఎక్స్ లెస్ దెన్ వై గో టు స్టేట్మెంట్ నెంబర్ 4, ఇఫ్ ఎక్స్ నాట్ లెస్ దెన్ వై గో టు స్టేట్మెంట్ నెంబర్ 5, అలా. ఓకే, టార్గెట్ స్టేట్మెంట్ యొక్క లేబుల్ అండి. ఎక్స్ ఇండికేట్స్ ద లేబుల్ ఆర్ ట్యాగ్ ఆఫ్ ద టార్గెట్ స్టేట్మెంట్. ఈ కండిషన్ ట్రూ అయితే ఏ స్టేట్మెంట్ కి వెళ్ళాలి, గో టు 1. ఈ కండిషన్ ఫాల్స్ అయితే గో టు 3. టార్గెట్ స్టేట్మెంట్ నెంబర్ ఏంటంటే ఈ ఎక్స్ ఇండికేట్ చేస్తుంది. RELOP ఇస్ ద రిలేషనల్ ఆపరేటర్. ఓకే, కండిషనల్ జంప్ విల్ బి ఇన్ దిస్ ఫార్మాట్. ఇఫ్ ఎక్స్ రిలేషనల్ ఆపరేటర్ వై గో టు ఎక్స్, దిస్ ఇస్ ద ఫార్మ్ ఆఫ్ ద కండిషనల్ ఆపరేటర్. ఇది మనకు ఎగ్జాంపుల్ చేస్తాం దీని మీద, దెన్ వీ విల్ గెట్ సమ్ గ్రిప్, క్లియర్ గా వస్తుంది. ఓకే, ఇక్కడ దీని మీనింగ్ ఏంటంటే ఇఫ్ ఎక్స్ రిలేషన్ ఆపరేటర్ వై గెట్ సాటిస్ఫైడ్, ఒకవేళ కండిషన్ సాటిస్ఫై అయితే గో టు ద స్టేట్మెంట్ లేబుల్డ్ బై ఎక్స్, ఎక్స్ ఇండికేట్ చేసే స్టేట్మెంట్ కి వెళ్ళమని మీనింగ్. ఒకవేళ కండిషన్ ఫాల్స్ అయితే డోంట్ గో టు ద లేబుల్ ఎక్స్. ఓకే అండి, ఇక్కడ దీని మీనింగ్ ఏంటంటే ఒకవేళ కండిషన్ సాటిస్ఫై అయితే గో టు ద లేబుల్ ఎక్స్, ఎక్స్ ఏ నెంబర్ ఇండికేట్ చేస్తే ఆ స్టేట్మెంట్ దగ్గరికి వెళ్ళమని, అదర్వైజ్ డోంట్ గో. దట్ ఈస్ ద మీనింగ్ ఆఫ్ దిస్ వన్, మనకు తెలిసిన మీనింగ్ ఏంటి, పాత దాని 3_ కోడ్ లో రాశాడు. క్లియర్? దీని గురించి ఎక్కువ క్లారిటీ కోసం వీ హావ్ టు వెయిట్ ఫర్ ద ఎగ్జాంపుల్. నెక్స్ట్ అన్కండిషనల్ జంప్. కండిషన్స్ ఏమీ లేవు, డైరెక్ట్ గా జంప్ కావాలనుకోండి ఒక్కోసారి స్టేట్మెంట్స్, వీ వాంట్ జంప్ వితౌట్ ఎనీ కండిషన్స్, దెన్ వీ గో ఫర్ గో టు ఎక్స్. ఓకే, ఎక్స్ ఈస్ అ లేబుల్, అగైన్ సేమ్ ఎక్స్ ఇండికేట్స్ ద లేబుల్,
directly when we want to skip some statements and we go on to some other statement, we write this go to. General ga mana C language lo go to statement is also there. Break continue tho patu go to statement kuda undandi. Kaate go to anedi creating confusion to the programmer andavalla latest C lo eliminate chesaru go to ni. People are not using the go to. Actually the original C language lo kuda go to undi, but people are not using that one. ఓకే టైం గడిచేపోతే పీపుల్ దాన్ని వాడటం మానేశారండి గోటుని. అందువల్ల దాదాపు ఇప్పుడు చదువు ఇప్పుడు చెప్పే వాళ్ళు కూడా గోటు చెప్పట్లేదు, వాడేవాళ్ళు గోటు వాడట్లేదు. బట్ యాక్చువల్ ఇట్ ఈస్ ప్రెజెంట్. ఓకే, ద యూజ్ ఆఫ్ దిస్ గోటు స్టేట్మెంట్ ఇన్ ద సి లాంగ్వేజ్ టు డైరెక్ట్లీ గో టు సమ్ స్టేట్మెంట్. మధ్యలో స్టేట్మెంట్స్ అన్ని స్కిప్ చేసి ఏ కండిషన్ చెక్ చేసుకోకుండా మనస్తో మనం అక్కడికి వెళ్ళాలి అంటే వీ విల్ యూజ్ ద గో టు. అయితే ఈ గోటూస్ ఎక్కువ ఉంటే ప్రోగ్రామ్ లో కన్ఫ్యూజన్ క్రియేట్ అయ్యింది ప్రోగ్రామర్ కి. ఏ కండిషన్ చెక్ చేయకుండా ఎక్కడికో వెళ్ళిపోతాము, మళ్ళీ బ్యాక్ వస్తుంటాము, కన్ఫ్యూజన్ విల్ బి దేర్. ద సింటాక్స్ ఫర్ ద అన్కండిషనల్ జంప్ ఇస్ గో టు ఎక్స్. నెక్స్ట్, వెన్ అవర్ వి హావ్ ఎ ఫంక్షన్ కాల్, ఫంక్షన్ ఉందనుకోండి, మనకు ఫంక్షన్ డెఫినేషన్ సింటాక్స్ ఎలా ఉంటుంది, వాట్ ఇస్ ద సింటాక్స్ ఆఫ్ ద ఫంక్షన్ డెఫినేషన్? Return type followed by the function name followed by the list of parameters. అదే కదా మనకుండే ఫంక్షన్ టైప్. ఓకే, రిటర్న్ టైప్ ఫాలోడ్ బై ద ఫంక్షన్ నేమ్ ఫాలోడ్ బై ద లిస్ట్ ఆఫ్ పారామీటర్స్. అలాంటి సింటాక్స్ ఉంటాయి. దాని థియేటర్స్ కోడ్ లోకి ఎలా మార్చుకుందాం అంటే, ఓకే, పారామీటర్ ఎక్స్ కాల్ పి రిటర్న్ వై, వేర్ హియర్ పి ఇస్ ద ఫంక్షన్ నేమ్ విచ్ టేక్స్ ఎక్స్ యాజ్ ఎ పారామీటర్ అండ్ రిటర్న్స్ వై యాజ్ ద అవుట్పుట్ వాల్యూ. Y is the return value, X is the input parameter. Parameter X call P return Y. This is the way of representing the function calls. Okay, whenever we want to call a function, how can we define that one? Means we will define like this. Clear? Parameter X call P return Y. If your main method wants to call the add method, main method add method call cheyalanukuntundi. Okay. So main method is calling the add method. Add method call చేసినప్పుడు దానికి ఎలా రిప్రజెంట్ చేస్తుందో అంటే, we will go like this. Parameter x call p return y. What are the return value? It is y integer by input parameters integer by x. Call will take the p. Okay, this is the procedure call. Okay, and these are the some important ones. ఇంకా చాలా రిప్రజెంటేషన్స్ ఉన్నాయండి. మన ప్రోగ్రామ్ ఉండే ప్రతి స్టేట్మెంట్ కి రిప్రజెంటేషన్స్ ఆర్ దేర్. హెడర్ ఫైల్స్ ఉంటే త్రీ అడ్రస్ కోడ్ ఎలా రిప్రజెంట్ చేయాలి, ఇలా మన ప్రతి రిప్రజెంటేషన్ కి వి హావ్ దట్ సమ్ థింగ్స్ ఆర్ దేర్. బట్ మనం అన్ని చూడట్లేదు, బ్రీఫ్లీ వీఆర్ సీయింగ్ ద ఇంపార్టెంట్ వన్స్ ఓన్లీ విచ్ వి రిక్వైర్డ్. క్లియర్ అండి? ఇవి ఇవి ఎలా వాడాలి అనేది నేర్చుకుందాం అండి. ప్రజెంట్ అది చూడండి అంతే. వీటిని ఎలా వాడాలి అంటే ఎగ్జాంపుల్స్ వచ్చినప్పుడు మనకి ఆ ఎగ్జాంపుల్స్ సిచ్యువేషన్స్ లో వీ విల్ అండర్స్టాండ్ దీస్. ఇప్పుడే మనకు కంప్లీట్ గా ఎక్కువ ఉండి ఆ ఎగ్జాంపుల్స్ చూసైపోతే అసైన్మెంట్ స్టేట్మెంట్ సి దోస్ థింగ్స్ వన్స్. త్రీ అడ్రస్ కోడ్ లో అసైన్మెంట్ స్టేట్మెంట్ రాయాలి అంటే ఇలా రాసుకుంటా ఉంది. కాపీ స్టేట్మెంట్ ఇలా రాస్తాను త్రీ అడ్రస్ కోడ్ లో. కండిషనల్ జంప్స్ ఏమైనా ఉంటే, ఇఫ్ ఎల్స్ స్టేట్మెంట్ ఉంటే వీ విల్ రైట్ లైక్ దిస్. Okay, unconditional jumps. Simply we will write go to space x. Function calls ayana unte we will write like this. Aithe ee idea unnayani matram fix avadani. Ilanti chaala unnayi mana programming lo evaithe unna vaati anniki representations unnayi. Endukante program lo unna prathi line ni mana three address code lo convert cheyalasindi. But konni main main vaati matram manam chustunnam. We are not seeing all the things. Endukante avanni chudali ante mana intermediate code lo undipotham ante. We can't go further. I separate the intermediate code is a big concept. That's why we are not touching all the things. మనకు అవసరమైన మాత్రం మనం చూస్తున్నాము. Now note down this example. Write the address code for the following expression. ఈ ఎక్స్ప్రెషన్ త్రీ అడ్రస్ కోడ్ రాయమన్నాడండి. Write three address code for the following expression. A is equal to B plus C plus D. దీనికి మనం రాయాలండి. నోట్ చేస్తున్నారా క్వశ్చన్? ఎక్కడి నుంచి స్టార్ట్ చేయాలండి? త్రీ అడ్రస్ కోడ్ రాయాలన్నప్పుడు ఈ ఎక్స్ప్రెషన్ కి ఫ్రమ్ వేర్ వీ హావ్ టు స్టార్ట్?
ఎనీ బడి ఎక్కడి నుంచి స్టార్ట్ చేయాలండి ఈ ఎక్స్ప్రెషన్ త్రీ అండర్ స్కోర్ రావాలంటే ఎక్కడి నుంచి స్టార్ట్ చేసుకోవచ్చు ఏతో స్టార్ట్ చేయాలా బి తోటే సి తోటే డి తోటే డైరెక్ట్ ఈక్వల్ టు టూన ప్లస్ టూన ఎలా ఈ ఎక్స్ప్రెషన్ మన త్రీ అండర్ స్కోర్ రాయాలి ఆర్డర్ ఆఫ్ ఇవాల్యుయేషన్ ఎలా అయితే మనం ఈ ఎక్స్ప్రెషన్ ఎలాగైతే మ్యాథమెటికల్ సాల్వ్ చేస్తాం అదే ఆర్డర్ లో త్రీ అడ్రస్ కూడా రాసుకుంటాం అండి కన్ఫ్యూజన్ ఏం లేదు వి డోంట్ స్టార్ట్ విత్ ఏతో స్టార్ట్ చేయండి ఏ ఫైనల్ రిజల్ట్ స్టోర్ చేసుకోవడానికి ఏ వాడాలి ముందే ఏ తీసుకున్నాం అనుకోండి మనకు ఆన్సర్ లేదు ఏలో కాపీ చేయడానికి వి డోంట్ హ్యావ్ ఏతో ఎప్పుడు స్టార్ట్ చేయండి ఈ ఎక్స్ప్రెషన్ సాల్వ్ చేయమంటే ఫస్ట్ దేన్ని సాల్వ్ చేస్తాను మీరు ఇందులో సో సాల్వ్ దిస్ ఎక్స్ప్రెషన్ ఫస్ట్ మనం ఏం చేస్తాము వి విల్ ఫైండ్ బి ప్లస్ సీనే కదా హైయెస్ట్ ప్రయారిటీ ప్లస్ అందులో ఫస్ట్ ప్లస్ హైయెస్ట్ ప్రయారిటీ ఫస్ట్ డూ ద బి ప్లస్ సి సో బి ప్లస్ సిని రిప్రజెంట్ చేయాలండి త్రీ అడ్రస్ కోడ్ లో వీ హావ్ టు రిప్రజెంట్ ద బి ప్లస్ సి చూడండి త్రీ అడ్రస్ కోడ్ లో బి ప్లస్ సిని రిప్రజెంట్ చేయాలి ఎలా రాయొచ్చు హౌ కెన్ వి రిప్రజెంట్ బి ప్లస్ సి ఇన్ త్రీ అడ్రస్ కోడ్ ఆ పార్ట్ దాని వరకు మనం రాసుకుంటామండి సో ఇక్కడ బి ప్లస్ సి చేస్తే వచ్చిన ఆన్సర్ ని సేవ్ చేసుకో ఎక్స్ట్రా వేరియబుల్ కావాలి కానీ బి ప్లస్ సిలో రెండు వేరియబుల్స్ ఏ ఉన్నాయి కానీ దాని యొక్క రిజల్ట్ స్టోర్ చేసిన ఒక వేరియబుల్ కావాలి అయితే కంపైలర్ ఒక టెంపరీ వేరియబుల్ ప్రొవైడ్ చేస్తుందండి ఎక్కడైనా వేరియబుల్స్ తగ్గాయి అంటే కంపైలర్ విల్ ప్రొవైడ్ ద టెంపరీ వేరియబుల్స్ సో ఫర్ ఎగ్జాంపుల్ మనం టీ అనుకున్నాం అనుకోండి టీ వన్ అనుకున్నాం అనుకోండి టెంపరీ వేరియబుల్ ఫస్ట్ ఇస్ టీ వన్ ఇస్ ఈక్వల్ టు బి ప్లస్ సి దట్ ఈస్ ద ఫస్ట్ ఇంటర్మీడియట్ ఫస్ట్ స్టేట్మెంట్ టీ వన్ ఇస్ ఈక్వల్ టు బి ప్లస్ సి క్లియర్ అండి T1 is equal to B plus C. Next. మరి వచ్చిన రిజల్ట్ మళ్ళీ ఏం చేయాలి నెక్స్ట్ ఏం జరగాలి వాట్ టు డూ నెక్స్ట్ ఈ వచ్చిన రిజల్ట్ ఎవరికి యాడ్ చేయాలి మనం డికి యాడ్ చేయాలి అంతే కదండి వచ్చిన B plus C రిజల్ట్ ని డికి యాడ్ చేసుకోవాలి ఆల్రెడీ B plus C రిజల్ట్ T1 లో ఉంది కాబట్టి నెక్స్ట్ మనం చేయాల్సింది T1 ప్లస్ డి ఇది మనం చేయాల్సిన వర్క్ టి వన్ ప్లస్ డి అయితే దీన్ని సేవ్ చేసినప్పుడు మన దగ్గర హెల్పింగ్ వేరియబుల్ ఇంకొకటి హెల్పింగ్ వేరియబుల్ కావాల్సిందే కాబట్టి వి విల్ టేక్ వన్ మోర్ హెల్పింగ్ వేరియబుల్ టూ ఇంకొక టెంపరీ వేరియబుల్ టూ తీసుకున్నాం అండి మనం ఇంకా ఏలో కాపీ చేసుకోవట్లేదండి డైరెక్ట్ ఏ తీసుకోము హెల్పింగ్ వేరియబుల్ టీ టూ తీసుకున్నాము ఇప్పుడు నెక్స్ట్ మనం చేయాల్సిన వర్క్ ఏంటి ఈ టోటల్ రిజల్ట్ ని ఏకి అసైన్ చేయాలి వీ హావ్ టు అసైన్ దట్ వన్ టు ఏ ఈ టోటల్ రిజల్ట్ ని ఏకి అసైన్ చేయాలి కాబట్టి ఏ ఇజ్ ఈక్వల్ టు టీ టూ కాపీ చేస్తున్నాం అండి టీ టూలో ఉన్న వాల్యూ ని ఏ కాపీ చేస్తాం వేరే కాపీ ద రిజల్ట్ టు ఏ మొత్తం ఏ అవుట్పుట్ ఎవరి దగ్గర రావాలి ఏ దగ్గరకి రావాలి ఫైనల్ గా కానీ ఆన్సర్ ఎవరి దగ్గర ఉంది మన దగ్గర టీ టూ దగ్గర ఉంది టెంపరీ వేరియబుల్ టీ టూలో ఉంది కానీ ఆన్సర్ ఎవరి దగ్గర ఉండాలి ఏలో ఉండాలి కాబట్టి వేర్ కాపీయింగ్ ఇందాక మనం కాపీ ఆపరేటర్ చూసాము ఎక్స్ ఇజ్ ఈక్వల్ టు వై టైప్ లో ఏ ఇజ్ ఈక్వల్ టీ టూ కాపీ చేసుకుంటున్నాం అండి క్లియర్ we are copying see this one yeah పెట్టొచ్చింది అది నెక్స్ట్ మీకు కోడ్ ఆప్టిమైజేషన్ అని ఒక టెక్నిక్ ఉంది కదా నెక్స్ట్ ఫేజ్ థర్డ్ ఫేజ్ ఫోర్త్ ఫేజ్ ఫిఫ్త్ ఫేజ్ ఉంది కదండి మనకి ఇంటర్మీడియట్ కోడ్ జనరేషన్ తర్వాత నెక్స్ట్ ఫేజ్ ఏంటి మనకి కోడ్ ఆప్టిమైజేషన్ అక్కడ మీరు చెప్పిన వర్క్ చేస్తామండి ఈ త్రీ అడ్రస్ కోడ్ లో ఇంకేమైనా తగ్గించే ఛాన్సెస్ ఉన్నాయని తగ్గించుకుంటూ వెళ్తాము దాన్ని ఏమంటామంటే కోడ్ ఆప్టిమైజేషన్ అంటాం మీరు అడిగంటే అప్పుడు టీ టూ టెంపరీ వేరియబుల్ టీ టూ వాడకుండా ఏ ఇజ్ ఈక్వల్ టు టీ వన్ ప్లస్ డి వాడతాం అది దాన్ని ఏమంటే ఆప్టిమైజేషన్ ఇంప్రూవ్ చేసుకుంటాం కోడ్ ని మన రాసిన కోడ్ ని ఇంకొంచెం ఇంప్రూవ్ చేయడానికి ఛాన్సెస్ ఉన్నాయో చూసుకుంటే వీ విల్ ఇంప్రూవ్ దట్ వన్ కోడ్ ఆప్టిమైజేషన్ లో మీరు చెప్పిన వర్క్ చేస్తాం ఎక్కడ పాసిబుల్ ఉంటే అక్కడ తగ్గించుకుంటూ వస్తాం వేర్ ఎవర్ పాసిబుల్ అండి దిస్ ఇస్ ద త్రీ అడ్రస్ కోడ్ రిప్రజెంటేషన్ ఎక్స్ప్రెషన్స్ ఇస్తారండి సింపుల్ ఎలాంటి చిన్న చిన్న ఎక్స్ప్రెషన్స్ ఇచ్చి మనం అడుగుతారు టూ మార్క్స్ కి ఫోర్ మార్క్స్ అడుగుతూ ఉంటాడు రైట్ త్రీ అడ్రస్ కోడ్ క్లియర్ కదండి ఏ ఈక్వల్ టు బి ప్లస్ సి ప్లస్ డికి మనం ఏ ఆర్డర్లో అయితే సాల్వ్ చేసామో అదే ఆర్డర్ లోనే ఎగ్జాంపుల్ రాసుకుంటూ దానికి అడ్రస్ రాసుకుంటూ వచ్చామండి డూ దిస్ వన్ దీన్ని జాగ్రత్తగా రాయండి రైట్ త్రీ అడ్రస్ కోడ్ ఫర్ ద ఫాలోయింగ్ ఎక్స్ప్రెషన్ మైనస్ ఆఫ్ ఏ ఇంటూ బి ప్లస్ సి ప్లస్ డి మైనస్ ఏ ప్లస్ బి ప్లస్ సి ప్లస్ డి
write the three address code for this one. Try this one. జాగ్రత్తగా మనం ఫస్ట్ వెయిట్ ను సాల్వ్ చేస్తాము, ఏ ఆర్డర్ లో సాల్వ్ చేస్తాము బేస్ చేసుకొని రాయాలండి. ఇక్కడ అసైన్మెంట్ లేదు, ఓన్లీ ఎక్స్ప్రెషన్ ఇవాల్యుయేట్ చేస్తే చాలు, దాని ఆన్సర్ ని ఎవరికి కాపీ చేయాల్సిన పని అయితే లేదు. కొంచెం ఫాస్ట్ గా అండి, లాస్ట్ టైం అయిపోయిందా? ఓకే అది చూద్దాం. టైం అయిపోతుంది, దీంట్లో మనం ఎక్కడి నుంచి స్టార్ట్ చేయాలి? ఫస్ట్ ఏ ఇంటూ బి బ్రాకెట్ లో ఉన్నది ఏ ఇంటూ బి అండి. ఫస్ట్ వీ హ్యావ్ టు సాల్వ్ దిస్ ఏ ఇంటూ బి. ఫర్ ఎగ్జాంపుల్ ఈ వన్ ఈజ్ ఈక్వల్ టు ఏ ఇంటూ బి. నెక్స్ట్ T2 is equal to minus ఉందండి. ఓకే యూనరీ మైనస్ ఉంది, సో మైనస్ ఆఫ్ T1, T2 is equal to minus T1. ఈ పార్ట్ అయిపోయింది నాకు, దిస్ ఇస్ కంప్లీట్. ఇంకా ఇది బ్రాకెట్స్ లో C+D ఉంది కాబట్టి సరే నేనేం చేస్తా అంటే T3 is equal to C+D తీసుకున్నాను. ఇది అయిపోయాక మళ్ళీ ఈ బ్రాకెట్ లో చేయాలండి. ఈ పార్ట్ కూడా అయిపోయింది, దిస్ పార్ట్ ఇస్ ఆల్సో ఓవర్. A+B+C+D. ఫస్ట్ నేను ఏం చేస్తా అంటే దీంట్లో A+B తీసుకుంటున్నాను. T4 ఇజ్ ఈక్వల్ టు A+B. ఈ వచ్చిన రిజల్ట్ ఎవరికి యాడ్ అవ్వాలి? ఇక్కడ ఏంటంటే డిపెండింగ్ ఆన్ ద ప్రోగ్రామ్, కొంతమంది ఏం చేస్తారంటే డీటెయిల్ గా రాస్తేనేమో మళ్ళీ దీనికి సి యాడ్ చేసుకొని సికి డి యాడ్ చేసుకుంటారు. కొంతమంది ఏం చేస్తారంటే C+D ఆల్రెడీ ఉంది కాబట్టి దాన్ని రిడ్యూస్ చేసుకుంటారండి. మీరు డీటెయిల్ రాసిన ఇబ్బంది లేదు, తగ్గించి రాసిన ఇబ్బంది లేదు. T4+T3 ఇలా తగ్గించి రాసుకుంటున్నా కోడ్ ఆప్టిమైజేషన్. ఎవడో వచ్చి ఇంప్రూవ్ చేసేది నా కోడ్ నేనే తగ్గించుకున్నాను అండి. నెక్స్ట్ పర్సన్ వచ్చి వెరిఫై చేసి మాడిఫికేషన్ చెప్పే ముందే తగ్గించుకొని రాసుకున్నాం. లేదు ఈ కన్ఫ్యూజన్ అంతా వద్దు అంటే డీటెయిల్గా రాసుకుంటాం ఎప్పుడులాగా అంటే హ్యాపీగా T5 = T4+C, మళ్ళీ T6 = T5+B డీటెయిల్గా రాసుకుంటూ వెళ్తే మీరు ఇలా తగ్గించి రాసుకుంటేనేమో ఒకేసారి ఇక్కడనే ఆప్టిమైజేషన్ చేసుకుంటున్నాము. మనకు అర్థమైంది కాబట్టి మనం ఇక్కడనే తగ్గించేసుకున్నాము. ఇప్పుడు ఈ పార్ట్ అయిపోయిందండి. ఈ పార్ట్ మొత్తం దేంట్లో ఉంది? T5 లో ఉంది ఆన్సర్. ఈ పార్ట్ ఆన్సర్ మొత్తం T5. C+D ఆన్సర్ T3 లో ఉంది. ఇది దీని ఆన్సర్ T3 లో ఉంది, దీని ఆన్సర్ T2 లో ఉంది. ఫస్ట్ మనం ప్లస్ మైనస్ ఈ ప్లస్ చేయాలి కాబట్టి T2+T3. సో నేనేం చేస్తా అంటే T6 =
T2 plus T3. 9H503 minus of A into B and you minus statement much better. Question low minus in the minus of A into B undi. You forgotten to do the minus. T6 is equal to idhne jastna andi. T6 is equal to yemavutundi T2 plus T3. T2 plus T3. Malli ee vachina answer ki T5 add cheyadu kada final ga T7 is equal to T6 minus T5. Next 503 meeru naaku pettina answer lo asalu minus ekkada rendu minus lu unnayi manu ante unary minus undi subtraction undi asalu mee statements lo manu naaku ekkada kanavaledu. ఓకే ఇప్పుడు రెండో సబ్ట్ ఆన్సర్ లో యూనరీ మైనస్ పెట్టారు సబ్ట్రాక్షన్ మైనస్ ఏది T1 కి యూనరీ మైనస్ పెట్టారండి కరెక్టే మరి సబ్ట్రాక్షన్ మైనస్ ఏది ఇక్కడ సబ్ట్రాక్షన్ ఆపరేటర్ కూడా ఉంది కదా ఓకే నౌ Remaining people, yes, sir, Andy. We will see what is his answer. T1 is equal to A into B. This is going to T2 is equal to minus of T1. You know, minus of T1. This is going to do. T3 C plus D. This is going to T4. It's the pick game in the T2 plus T3. He has taken next to T5 is equal to A plus B. T6 is equal to T3 plus T5 ఇంగ C plus T సెపరేట్ గా చేయలేదండి హి డిడ్ టు ఇట్ సెపరేట్లీ T3 plus T5 రియూస్ చేస్తున్నాడు ఫైనల్ T7 is equal to T4 minus T6 ఇది వచ్చేసి సబ్ట్రాక్షన్ ఆపరేటర్ అండి మీరు దీని కొర యూనిటీ మైనస్ కింద కన్సిడర్ చేయదు దానికి లెఫ్ట్ ఆపరేటర్ ఉంది రైట్ ఆపరేటర్ ఉందండి ఇట్ ఇస్ అ సబ్ట్రాక్షన్ ఆపరేటర్ T4 అని మీరు అడిగేది T4 అంటే ఏం లేదండి C plus D T3 ఇది ఓకే కదా C plus D కనుక్కున్నాము ఓకే వాడు ఏం చేశారంటే యాక్చువల్ గా అయితే ఆర్డర్ ఆఫ్ ఎవాల్యుయేషన్ లో C plus D కనుక్కున్నాక మనం ఇంకా బ్రాకెట్స్ ఉన్నాయండి దీన్ని కూడా సాల్వ్ చేయాలి ఆ తర్వాతనే వీటిని యాడ్ చేయాలి వాడు ఏం చేశారంటే ఇమిడియట్ గా ఇదే దీని ఇది మొత్తం దేంతో ఇండికేట్ చేసాము T2 తో ఇది ఇండికేట్ చేసాము దీని దేంతో T3 తోటి సో వాడు ఏం చేశాడు వెంటనే ఈ రెండింటిని యాడ్ చేసాడు T2 plus T3 యాడ్ చేసాడండి కానీ యాక్చువల్ గా అయితే మనం ఏం చేయాలి మన ఆర్డర్ ఆఫ్ ఎవాల్యుయేషన్ ప్రకారం ఫరాన్సిస్ ఫస్ట్ ఎవాల్యుయేటర్ కాబట్టి లోపల A plus B plus C plus D కూడా కనుక్కున్నాకనే యాడ్ చేసుకోవాలి కానీ వాడు ఏం చేశాడంటే ముందుగానే T2 plus T3 యాడ్ చేసేసాడు సో ఈ రిజల్ట్ మొత్తం ఇప్పుడు ఎక్కడ ఉంది ఈ పార్ట్ వరకు T4 దిస్ ఈస్ ద T4 ఇక మళ్ళీ ఏ ప్లస్ బి కనుక్కున్నాడు ఏ ప్లస్ బికి మళ్ళీ ఎవరిని యాడ్ చేయాలి మనం T2 అంటే మైనస్ ఆఫ్ ఏ స్టార్ బి కదండి అవును T2 అంటే మైనస్ ఆఫ్ ఏ స్టార్ బినే కదా T1 అంటే ఏ స్టార్ బి T2 ఏమన్నాము యూనరీ మైనస్ ఆఫ్ T1 అన్నాడు కదా అంటే T2 ఈజ్ ఈక్వల్ టు మైనస్ ఆఫ్ ఏ ఇంటూ బినే కదా What's your doubt here? Okay, నేను చేస్తాగండి అప్పుడు మీకు కన్ఫ్యూజన్ లేకుండా ఐ విల్ డూ దట్ వన్ వాడు ఇచ్చింది కాసేపు అలా పక్కన పెట్టండి మనం చేద్దాం అప్పుడు మీకు క్లారిటీ వచ్చింది కాసేపు ఈ స్టేట్మెంట్ వదిలేయండి లీవ్ ఇట్ వాడు చేసిన ఆర్డర్లో నేను చేస్తూ ఉంటాను మీకు అర్థమవుతుంది చూడండి ఫస్ట్ మనం ఎవరిని సాల్వ్ చేయాలి లెఫ్ట్ పరాన్సిస్ ఏ ఇంటూ బిని సాల్వ్ చేయాలి సో T1 ఈజ్ ఈక్వల్ టు ఏ ఇంటూ బి ఇది కరెక్టే కదండి
this is t1 is equal to a into b. Next it idi maavuldi kaadu deeni mundu unary minus undi kabatti t2 is equal to minus of t1 unary minus of t1 undi t2 is equal to unary minus of t1 clear andi idi t2 is equal to unary minus of t1 next next bracket lo unnadu c plus d unnadu kabatti dani kosam em chesamu t3 is equal to c plus d ఈ మూడు స్టెప్స్ క్లియర్ అండి ఇప్పుడు మీకు దిస్ త్రీ స్టెప్స్ టీ త్రీ వచ్చేసిందండి ఈసారి వాడు ఏం చేసిందంటే యాక్చువల్ గా అయితే వాడి మన నెక్స్ట్ పెరాన్సిస్ ఇంకా ఒకటి మిగిలింది కాబట్టి ఈ పెరాన్సిస్ కూడా సాల్వ్ చేయాలి బట్ వాడు ఏం చేశారంటే ఈ పెరాన్సిస్ సాల్వ్ చేయకుండా ముందు దీన్ని వదిలేసి ఈ రెండింటిని యాడ్ చేశారు టీ ఫోర్ ఇస్ ఈక్వల్ టు T2 plus T3, T2 plus T3. అంటే ఈ పార్ట్ కంప్లీట్ చేసుకున్నాడు ఈ పార్ట్ కంప్లీట్ చేశాడు ఇది మొత్తం ఏంది ఇప్పుడు T4 ఇంకా ప్రశాంతంగా మళ్ళీ ఏం చేశాడు దీన్ని కనుక్కున్నాడు T5 is equal to A plus B మీరు ఇప్పుడు ఇక్కడ చూస్తే నెక్స్ట్ T6 is equal to A plus B కి మనం ఎవరిని యాడ్ చేయాలి C plus D ని యాడ్ చేయాలి ఆల్రెడీ మన దగ్గర C plus D ఉంది కాబట్టి డైరెక్ట్ గా T6 is equal to T3 plus T5 అంటే A plus B plus C plus D యాడ్ చేసాడు నెక్స్ట్ వచ్చేసి టీ సెవెన్ రిమైనింగ్ పీపుల్ క్లియర్ అండి నైన్ హెచ్ ఫైవ్ జీరో త్రీ మీరు మళ్ళీ కూడా ఓకే యూనరీ మైనస్ టీ ఫోర్ లో రాసారా ఓకే ఓకే కరెక్ట్ అండి నో ప్రాబ్లం అట అయితే మీ నెంబర్ ప్రకారం మీ ఆర్డర్ మారింది అంతే బేసింగ్ ఆన్ యువర్ నంబర్స్ యువర్ లాజిక్ ఈజ్ కరెక్ట్ అండి క్లియర్ అండి ఓకే వీ విల్ మీట్ ఇన్ ద నెక్స్ట్ క్లాస్ అండి టైం అయిపోయింది నెక్స్ట్ క్లాస్ లో వీ విల్ డూ ద సమ్ మోర్ ఎగ్జాంపుల్స్ థ్యాంక్ యూ